68，丹青，打青。教室丹青賰佢一儕。69，前日，前日去郵便局領錢。70，盡尾。節目盡尾有精彩个表演。盡尾，佢還係在臺北買屋。71，自留，從來。佢自留到當準時。72，重新，重新做加一遍。73，時間，時間吂到，你定定來，毋使鬥緊。74，時節，哪時節愛考試？75，十分。阿姑逐年做生日，佢都會打電話過來，真經十分有心。76，實在。厥兩兄弟實在會搣死人。77，失。表阿哥失去過日本了，目珠擘大嫲粒，毋識看過係無？ 78，所在，地方。這係麼个所在？ 79，所有。所有無用个東西，全愛拚撇，你整理下。80，上擺，上到，上回。上擺有講過，仰賰又毋記得？